다음은 2번 권수민. 형아야 놀자. 이러면 형아가 못 나가겠지? 어? 내 신발! 곰도 너 내 신발 감췄지? 곰동이는 오늘도 형의 신발을 숨겨놓고 졸졸 따라다녔어요. 오후가 되자 곰소리가 학교에서 돌아왔어요. 형아, 왔어? 그럼 이제는 같이 놀자. 그때 엄마가 학교에 다녀온 곰소리에게 말했어요. 곰소라, 할머니가 많이 아프시대. 금방 다녀올 테니 곰동이랑 잘 놀고 있어야 해. 에이, 짜증나. 곰소리는 친구들 대신 동생 아들 이상하게 화가 났어요. 형아, 우리 뭐하고 놀까? 블록색 칠게 아니면 기차놀이. 너 혼자 놀아. 난 숙제할 거야. 곰소리는 곰동이가 귀찮아 방으로 쌩 하고 들어갔지요. 그런데 갑자기 비가 쏟아지고 창문이 덜컹거렸어요. 형아, 무서워. 뭐가 무서워? 이건 그냥 바람이야. 그런데 이번엔 정말 꺼지는 게 아니겠어요? 형아, 무서워. 곰소리도 놀라 가슴이 콩야만해졌지요. 걱정 마, 형이 손전등을 찾아볼게. 곰소리는 침착하게 손전등을 찾아 불을 켰어요. 자, 이제 화나지? 그러나 바람은 점점 더 쌩쌩 불고 창문도 더 크게 덜컹거렸어요. 형아, 그래도 너무 무서워. 곰동아, 그러면 형아랑 기차놀이 할까? 정말? 나랑 놀아주는 거야? 축축 폭포, 기차가 출발합니다. 우와, 형아 기차 진짜 멋있다. 곰소라, 곰동아, 드디어 엄마 아빠가 돌아왔어요. 엄마, 나 형아랑 기차놀이 했다. 정말? 우리 곰동이 좋았겠네. 우리 곰소리가 동생을 잘 보고 있었구나. 엄마가 이제 오세요. 무서웠단 말이에요. 사실 곰소리도 무서웠지만 형이라 꼭 참고 있었던 거예요. 우리 곰소리가 정말 멋진 형이구나. 우리 형이 최고예요. 엄마 아빠는 곰소리와 곰동이를 꼭 안아주었답니다. 다음은 4번 나희. 내 그림자 돌려줘. 내 그림자 어디 갔지? 그림자가 사라졌어. 큰일 났어요. 장난꾸러기 원숭이 송송이의 그림자가 사라졌어요. 그림자는 송송이가 가장 좋아하는 장난감이에요. 송송이의 그림자는 어디로 갔을까요? 토끼야, 내 그림자 돌려줘. 아니야, 이건 내 그림자야. 내 그림자는 귀가 길어. 나도 귀가 길어. 이렇게 하면 아니야. 그래도 이건 내 그림자야. 속이 상한 송송이는 울음이 나오려고 했어요. 사슴아, 내 그림자 돌려줘. 아니야, 이건 내 그림자야. 내 그림자는 뿔이 멋져. 나도 뿔이 멋져.
이렇게 하면 아니야. 그래도 이건 내 그림자야. 그때 기다란 그림자를 발견했지요. 내 그림자다. 코끼리야, 내 그림자 돌려줘. 아니야, 이건 내 그림자야. 내 그림자는 코가 길어. 나도 코가 길어. 이렇게 하면 아니야. 그래도 이건 내 그림자야. 내 그림자 돌려줘. 내 그림자는 꼬리가 길어. 내 그림자는 팔이 길어. 세상에서 가장 멋진 내 그림자 돌려줘. 그때 송송이의 친구 뱅뱅이가 스물스물 기어왔어요. 송송아, 미안해. 여기 네 그림자. 뱅뱅아, 이게 어떻게 된 거야? 내 그림자는 너무 심심하고 멋지지 않아서 그랬어. 미안해. 휴, 다행이다. 찾았으니까 괜찮아. 그런데 친구야, 네 그림자가 얼마나 멋있는데. 송송이는 뱅뱅이의 긴 몸으로 멋진 그림자를 만들어냈지요. 이제 뱅뱅이도 세상에서 하나뿐인 자신의 그림자를 자랑스러워했답니다. 7번 최이율 달림과 달팽이. 오늘은 달림과 풀벌레들의 음악회가 열리는 날이에요. 기뚤기뚤 찌르륵 찌르륵 풀벌레들이 모두 모여 아름다운 노래를 불렀어요. 달팽이는 노래를 부르기로 약속했지만 밤이 되자 귀찮아졌어요. 에이, 귀찮아! 집에 들어가서 잠나야지. 달팽이야, 어서 나오렴. 다들 네 노래를 듣고 싶어 한단다. 달님이 달팽이에게 찾아와 말했어요. 달님, 꼭 가야 하나요? 찬바람 때문에 제 꼭 목소리가 상하면 어떡해요? 달팽이는 목만 삐쭉 내밀고 대답했어요. 그래? 그럼 계속 집에만 있게 해줄게. 앞으로는 목소리도 걱정할 필요 없을 거야. 다음날 아침이 되었어요. 어머나, 이게 어찌된 일이죠? 달팽이의 집이 몸에 딱 붙어서는 떨어지지 않아요. 고운 목소리도 나지 않았고요. 달팽이는 눈물을 뚝뚝 흘리며 후회를 했답니다. 8번 강희서 한국에 넘어서. 옛날 떡을 맛있게 만드는 할머니가 살았어요. 어서 가서 우리 손주에게 맛있는 떡을 갖다 줘야지. 서둘러 고갯길을 넘는데 한국에 넘어서 아이고 다리야, 두 고개 넘어서 아이고 허리야, 세 고개 넘는데 어흥, 떡 하나 주면 안 잡아먹지. 불쑥 호랑이가 나타났어요. 떡 한 개 주고 떡 두 개 주고 가지고 있던 떡을 모두 빼앗기고 말았어요.
집으로 돌아온 할머니는 너무 화가 났어요. 괘씸한 호랑이를 걸려줘야지. 떡 광주리를 이고 다시 고갯길을 넘는데 한 고개 넘어서 아이고 다리야, 두 고개 넘어서 아이고 허리야, 세 고개 넘는데 어흥! 떡 하나 주면 안 잡아먹지. 또다시 호랑이가 나타났어요. 얘다, 맛있는 꼴떡이다. 떡을 덥석 문 호랑이는 대굴대굴 구르며 소리쳤어요. 아이쿠 내 이빨! 허허허, 떡 속에 털맹이가 있는 줄 몰랐지. 떡 뺏어 먹다가 이빨 빠진 호랑이는 숲으로 달아나 다시는 돌아오지 않았답니다. 10번 이로은 젊어지는 샘물. 옛날에 마음씨 착한 할머니와 할아버지가 살고 있었습니다. 할머니와 할아버지에게 자식은 없었지만 약초를 캐며 오순도순 행복하게 지냈지요. 그러던 어느 날 할아버지가 그물에 걸린 파랑새를 구해줬습니다. 할아버지, 제 생명을 구해주셔서 감사해요. 제가 대신 선물을 해드릴게요. 저를 따라오세요. 파랑새를 따라가자 맑은 샘물이 나왔답니다. 목이 말랐는데 마침 잘 되었구나. 고맙다 파랑새야. 네 덕분에 물을 실컷 마실 수 있겠어. 자, 마셔볼까? 시원하다. 기운이 펄펄 나는구나. 꼭 젊었을 때로 돌아간 것. 뭐야? 이게 어떻게 된 일이야? 젊어졌잖아? 설마 이 샘물이 젊어지는 샘물이었던 거야? 할아버지는 그 길로 할머니에게 가서 이 일을 알렸습니다. 아니, 젊은이는 누군데 자꾸 나보고 할멈 아이 코망측해라. 빗자루로 맞기 전에 어서 가시구려. 젊어지는 샘물 같은 소리 말고 나라고 할멈, 내가 젊어지는 샘물을 마시고 이렇게 젊어진 거라니까? 50년 된 내 얼굴이잖아요. 어서 갑시다. 어서요. 그런데 그때 이웃에 사는 욕심쟁이 할머니가 이 이야기를 몰래 엿듣고 있었답니다. 젊어지는 샘물이라니. 당장 달려가서 내가 먼저 실컷 마셔야겠다. 한 걸음에 샘물에 도착한 욕심쟁이 할머니는 샘물을 마시고 또 마셨지요. 그러다 젊어지다 못해 어려지고 어려져서 갓난아이가 되었습니다. 그 순간 샘물을 찾은 젊어진 할아버지와 할머니는 응아 우는 아기를 발견하고
얼른 안고 달래주었지요. 이런 숲속에 웬 갓난아이일까요? 아기는 내가 안고 있을 테니 어서 샘물을 마셔요, 할멈. 그럴까요? 어머나 세상에! 나 팽팽해진 것 좀 봐! 할머니는 샘물을 마시고 할아버지처럼 젊어졌습니다. 그리고 갓난아이를 데리고 내려가 오래오래 행복하게 살았답니다. 11번 이은채 동해 번쩍 서해 번쩍. 햇살이 따스하게 내리쬐는 봄날이었어요. 엄마 오리는 풀숲에서 알을 품고 있었죠. 아기 오리들이 하나둘 알을 깨고 나왔어요. 그런데 엄마 오리는 고개를 갸우뚱했어요. 커다란 알 하나가 깨지지 않고 남아 있었으니까요. 이 알에서는 왜 오리가 안 나올까? 그렇게 며칠이 지났어요. 마침내 커다란 알에 쩍 금이 가더니 아기 오리 한 마리가 태어났어요. 그런데 그 오리는 덩치만 컸지 아주 못생긴 아기 오리였어요. 아니, 이렇게 못생긴 오리는 처음 봐. 엄마 오리는 자신의 아기인지 궁금하여 아기 오리를 연못에 빠뜨렸어요. 미운 아기 오리도 헤엄을 아주 잘 쳤답니다. 하지만 다른 형제 오리들은 미운 아기 오리를 싫어했어요. 도대체 넌 누굴 닮은 거니? 맞아. 우리 중에 너처럼 못생긴 오리는 없어. 미운 아기 오리는 혼자 뒤뚱뒤뚱 물가로 걸어갔어요. 그리고는 물에 비친 자신의 모습을 바라보며 말했죠. 난 왜 이렇게 못생긴 거지? 그때였어요. 사냥꾼의 총소리가 들려왔어요. 미운 아기 오리는 깜짝 놀라 후다닥 달아났어요. 여기가 어디지? 미운 아기 오리는 낯선 곳에 와 있었어요. 그곳은 숲속 아주머니의 집이었어요. 어머, 불쌍해라. 어떻게 여기까지 오게 된 거지? 당분간 여기서 지내렴. 하지만 그 집에 살고 있던 닭과 고양이가 미운 아기 오리를 괴롭히기 시작했어요. 야, 넌 도대체 뭔데 아주머니의 사랑을 받는 거야? 어서 이 집에서 나가지 못해? 며칠 뒤 미운 아기 오리는 더 이상 견딜 수가 없어 아주머니의 집을 나오고 말았어요. 따뜻한 햇살이 불어왔어요. 날씨는 점점 추워졌어요. 날이 추우니 자꾸 잠이 오네. 잠들면 안 되는데. 그렇지만 눈꺼풀이 자꾸자꾸 무거워졌어요. 미운 아기 오리는 정신을 잃고 말았답니다. 그리고 그곳을 지나가던 나무꾼 아저씨가 미운 아기 오리를 발견하고 자기 집으로 데려갔어요. 나무꾼 아저씨의 아이들이 미운 아기 오리를 신기한 듯 바라보았지요. 야, 저리로 도망간다. 야, 저쪽으로 몰아. 그래. 빨리 잡아. 나무꾼 아저씨의 개구쟁이 아이들은 미운 아기 오리를 괴롭혔어요. 집안은 곧 엉망이 되고 말았답니다. 아유, 이게 다 너 때문이야. 어서 이 집에서 나가. 미운 아기 오리는 그 집 아주머니에게 쫓겨나고 말았어요. 맑은 하늘, 따뜻한 햇살이 미운 아기 오리를 반겨주었어요. 아유, 목이 말라. 물가로 가서 물을 먹어야지. 미운 아기 오리는 물가로 가기 위해 날개를 폈어요. 그런데 놀라운 일이 벌어졌어요.
미운 아기 오리의 커다란 날개가 쭉 펴지지 뭐예요? 그리고 몸이 가볍게 위로 솟구쳐 올랐답니다. 미운 아기 오리는 하늘 높이 날고 있었어요. 안녕, 백조 친구야. 무슨 소리야? 나는 백조가 아니라 오리야. 무슨 소리를 하는 거야? 넌 우리랑 같은 백조야. 미운 아기 오리는 호수에 내려앉아 자신의 모습을 비춰보았어요. 호수에 비친 모습은 미운 아기 오리가 아니라 커다란 백조였어요. 아, 나는 미운 아기 오리가 아니라 백조였구나. 미운 아기 오리, 아니 백조는 친구들과 함께 하늘로 날아올랐답니다. 12번 최예진 들꽃 이야기. 들꽃 이야기. 잡초들 사이에 홀로 피어있던 들꽃은 네 아름다운 꽃밭을 보며 부러워했습니다. 나도 저 꽃밭에 피어있다면 얼마나 좋을까? 튤립처럼, 장미처럼, 라벤더처럼 우아하고 아름다울 텐데. 이렇게 꽃밭도 아닌 곳에 잡초들과 피어있으니 아무도 날 봐주지 않아. 지나가던 나비는 들꽃을 위로하며 말했지요. 꽃밭에 있는 꽃들은 옆에 있는 꽃들과 물을 나눠 먹느라 매일 물이 부족해. 그리고 꽃밭을 관리하는 정원사가 벌레를 잡기 위해 약을 뿌리는데 그때마다 엄청 괴롭대. 하지만 들꽃은 그 이야기를 듣고도 위로가 되지 않았어요. 정원사가 매일 아침 꽃들을 위해 잡초를 뽑아주는 걸 보며 엄청 부러워했었거든요. 이번엔 벌이 날아와 들꽃을 위로했습니다. 꽃밭의 꽃들은 옆에 있는 꽃들과 경쟁하느라 빠질 지경이래. 그래서 꽃밭의 꽃들은 모두 널 부러워하고 있어. 말도 안 돼. 저렇게 예쁜 꽃밭의 꽃들이 날 부러워하다니. 하지만 뒤로 신기한 일이 벌어졌죠. 손을 잡고 걸어가던 남자와 여자가 들꽃 앞에 멈춰서더니 말했어요. 잡초가 피어있는 풀밭에 혼자 피어있는 들꽃처럼 난 항상 변함없이 널 사랑해. 나와 결혼해 줄래? 들꽃은 두 사람이 축복해주며 생각했어요. 모두가 나를 아름답다고 생각할 때 왜 나만 나의 소중함이 몰랐을까? 이제부터 먼 곳을 바라보며 부러워하는 것은 그만해야지. 산뒤 바람이 불러오자 들꽃은 더욱더 아름답게 흩날렸답니다. 감사합니다. 박서영 꼬마돼지와 옥수수알. 꼬마돼지와 옥수수알. 숲속마을에 토실토실 꼬마돼지가 이사를 왔어요. 반짝 달린 가라 깔깔깔, 짤막한 다리로 뒤뚱뒤뚱 실룩실룩. 꼬물탕 꼬리 좀 봐. 마을 동물들은 꼬마돼지를 놀려댔어요. 얘들아, 같이 놀자. 꼬마돼지가 함께 놀자고 다가오니 잠깐! 털이 복슬복슬한 양이 막아서며 말했어요. 나보다 몸집이 더 크면 안 놀아. 왜? 잠깐! 나 해바라기 꽃보다 키가 크면 안 놀아. 꽥꽥! 꽥꽥 오리도 막아섰지요. 잠깐. 우리보다 무거우면 절대 안 놀아.
멍멍 개와 야옹 고양이도 막아섰지요. 토끼야, 나랑 놀자. 슬픈 얼굴로 돼지가 말했어요. 나보다 귀가 길면 놀아줄게. 토끼가 꼬마 돼지를 위로하듯 말했어요. 하지만 꼬마 돼지의 귀는 토끼의 귀보다 훨씬 짧았지요. 꼬마 돼지는 고개를 푹 숙이고 외롭게 타박타박 걸어갔어요. 그때 또르르르 톡 옥수수 한 알이 발밑으로 떨어졌어요. 너도 내가 싫으니? 꼬마 돼지가 땅에 엎드려 물었어요. 나랑 친구할래? 이번에도 옥수수 알은 아무 말이 없었어요. 안 되어자는 건 너가 처음이야, 야호! 꼬마 돼지는 뜰듯이 기뻐했어요. 어느덧 밤이 되고 밤바람이 솔솔 불어왔어요. 꼬마 돼지는 옥수수 아래 흙이불을 덮어주고 토닥토닥 자장가를 불러주었어요. 잘 자. 다음날 아침부터 꼬마 돼지는 매일 물도 주고 바람도 막아주며 옥수수 알을 돌봤어요. 투실, 내 다리만큼 자랐네. 투실, 내 허리만큼 자랐잖아. 우와, 동글동글 내 머리만큼 자랐네. 어느새 돼지 키보다 훨씬 크게 많이 자란 옥수수 알은 좁쌀만한 꽃을 피우고 길쭉길쭉 수염난 열매를 맺었어요. 꼬마 돼지는 잘 익은 옥수수를 뚝뚝딱 부엌으로 달려갔어요. 그리고 가장 큰 냄비를 들고 나와 불을 지폈지요. 보글보글 옥수수 끓이는 냄새가 폴폴 숲속으로 퍼졌어요. 마을 동물들은 하나, 둘 꼬마 돼지 곁으로 모여들었어요. 이게 무슨 냄새야? 우와, 정말 맛있겠다. 까마 돼지야, 나도 주면 안 될까? 잠깐! 동물 친구들의 말에 꼬마 돼지는 코를 실룩, 입을 삐쭉, 꼬불탄 꼬리를 흔들며 말했어요. 나보다 몸집이 더 작은 동물만 먹어? 해바라기 꽃보다 키가 작아야지 먹을 수 있다? 참. 나보다 가벼워야 하고 토끼기보다 짧아야 해. 꿀꿀꿀. 쭈뼛쭈뼛 눈치를 보던 친구들은 그럼 우리 모두 먹을 수 있네. 꼬마 돼지야, 고마워. 마을 동물 친구들은 꼬마 돼지가 끓인 옥수수 스프를 맛있게 먹었답니다. 14번 고경빈 신기한 샘물. 신기한 샘물. 옛날 어느 산골 마을에 마음씨 착한 할아버지와 할머니가 살았어요. 오늘도 할아버지는 산에 나무를 허락하기 위해 지게를 짓고 집을 나섰지요. 아이고, 나도 이제 늙었나? 나무하는 것도 힘이 드네. 좀 쉬었다 할까? 그때였어요. 아니, 처음 보는 파랑새로구나. 파랑새는 이 가지에서 저 가지로 옮겨 앉았고 할아버지는 벌떡 일어나 파랑새를 따라갔어요. 샘물이네. 마침 목이 말랐는데 잘됐다. 꿀꺽 꿀꺽 꿀꺽. 샘물을 마신 할아버지는 스르르 잠이 들었지 뭐예요.
할아버지는 해가 저물어서야 집으로 돌아왔어요. 아니, 당신은 누이시오? 할멈, 왜 그러? 내 얼굴에 뭐가 묻었어? 할아버지는 시냇가로 달려가 얼굴을 비춰보았어요. 이런 세상에 내가 젊어졌어. 그 샘물이 젊어지는 샘물이었어. 할멈도 내일 그 샘물로 갑시다. 다음날 아침 할머니도 샘물을 마시자 몰라보게 젊어졌어요. 이 소식은 건넌 마을에 사는 욕심 많은 할아버지에게도 전해졌지요. 옳거니 나도 그 샘물을 마시러 가야지. 욕심 많은 할아버지는 마음 착한 할아버지가 알려준 대로 샘물을 찾아갔어요. 드디어 찾았군. 흐흐흐. 난 그 영감보다 더 젊어져야 하니 많이 마셔볼까? 샘물을 배불리 먹은 욕심 많은 할아버지는 졸음이 밀려왔어요. 졸려. 한숨 자볼까? 하루가 지나도 욕심 많은 할아버지가 오지 않자 마음 착한 할아버지와 할머니는 찾으러 갔어요. 그런데 이게 웬일이에요? 샘물 옆에는 한 아이가 울고 있는 거예요. 아니, 웬 아기람? 여보, 우리 이 아이를 데려다 키웁시다. 그럽시다. 우리도 자식이 생겼구려. 그 후 마음 착한 할아버지와 할머니는 더 행복하게 오래오래 살았대요. 감사합니다. 15번 이명의 금빛 물고기와 욕심쟁이 아내. 늙은 어부와 욕심쟁이 아내가 바닷가 오두막집에서 살고 있었어요. 여보, 어서 가서 고기 좀 잡아와요. 어부는 그물을 가지고 터벅터벅 바다로 나갔어요. 저녁이 다 되어 어부가 그물을 건져보니 금빛 물고기 한 마리가 잡혀 있었어요. 할아버지, 제발 살려주세요. 물고기가 말을 하다니. 그래, 널 도와줄게. 고마워요, 할아버지. 필요한 게 있으면 저를 찾아오세요. 욕심쟁이 아내는 어부 이야기를 듣자 버럭 화를 냈어요. 아니, 물고기를 그냥 놓아주면 어떡해요? 어서 가서 집이라도 한 채 달라고 해봐요. 어부는 바다로 나갔어요. 금빛 물고기야. 할아버지, 저를 부르셨어요? 미안하지만 집 한 채만 줄 수 있겠니? 그럼요, 커다란 집을 드릴게요. 집으로 돌아온 어부는 깜짝 놀랐어요. 오두막집은 온데간데였고 으리으리한 집이 우뚝 서 있었어요. 하지만 아내는 계속 투덜댔어요. 집만 있으면 뭐예요? 값비싼 물건들이 있어야 살죠. 어부는 또 금빛 물고기를 찾아가 부탁했어요. 값비싼 물건들도 줄 수 있겠니? 그러자 방마다 값비싼 물건들로 가득 찼어요. 아내는 또다시 투정을 부렸어요. 하인들도 보내달라고 해요. 금빛 물고기야, 할멈이 또 하인들을 보내달라는구나. 할아버지, 욕심은 많이 부리면 안 돼요. 금빛 물고기는 그렇게 말하고 슬픈 얼굴로 멀기멀기 사라져버렸어요. 집으로 돌아온 어부는 깜짝 놀랐어요. 으리으리한 집이 온데간데였고 옛날 오두막집만 있었어요. 여보, 내가 너무 욕심을 부렸어요. 아내는 잘못을 뉘우쳤어요. 이제 아내는 투덜대지 않았어요. 어부와 아내는 행복하게 오래오래 살았답니다.